ప్రైజ్ ది లార్డ్. దేవునికి స్తోత్రం. ప్రభువైన యేసుక్రీస్తు నామములో మీ అందరికీ ప్రత్యేక శుభాలు తెలియజేస్తున్నాను. తిమోతికి రాసిన 2వ పత్రిక 2వ అధ్యాయం 22వ వాక్యాన్ని కొద్ది నిమిషాల మందరం కలిసి ధ్యానించుకుందాం. నీవు యవనేచ్ఛల నుండి పారిపోము, పవిత్ర హృదయులై ప్రభువునకు ప్రార్థన చేయవారితో కూడా నీతిని, విశ్వాసమును, ప్రేమను, సమాధానమును వెంటాడుము. అపోస్తున్న పౌలు తన ఆత్మీయ కుమారునిగా, దేవునిలో తాను కనిన కుమారుడిగా భావించిన తిమోతికి ఈ ఉత్తరాన్ని రాస్తున్నాడు. పౌలు రాసిన 14 ఉత్తరాలలో మొదటి ఉత్తరం, ఆయన కలము నుండి వెలువడిన ఉత్తరం తెస్సలోనిక సంఘానికి రాసినదైతే, తన చివరి కాలంలో మరణానికి మరికొంత దూరంలో నిలిచి ఉన్న సందర్భంలో యవన దైవజనుడు తిమోతిని ప్రోత్సాహపరుస్తూ బలపరుస్తూ ఈ ఉత్తరాన్ని రాశాడు. దైవజనుడు ఎలా ఉండాలి, సంఘ పెద్దలు ఎలా ఉండాలి, సంఘము దేవుని మహిమకరంగా ఉండాలంటే అది ఏ విధంగా ఉండాలి, ఇటువంటి విషయాలంటిని కూడా తిమోతికి రాస్తూ తన పత్రికలో తెలియజేశాడు. తిమోతికి రాసిన 2 పత్రికలను కాపరి పత్రికలు అని పిలుస్తుంటారు. అటువంటి పత్రికలలో పౌలు తిమోతికి చాలా చక్కని అనుభవపూర్వకమైన సలహాలు, సూచనలు, వాక్య సంబంధమైన విషయాలను తెలియజేస్తున్నాడు. చదవబడిన వాక్య భాగంలో, నీవు యవనేచ్ఛల నుండి పారిపోయి పవిత్ర హృదయము కలిగి ప్రభువుకు ప్రార్థన చేయవారితో పాటుగా నీవు వెంటాడు అన్నాడు. ఏమి వెంటాడమన్నాడు? వేటి వెనకాల పరిగెట్టమన్నాడు అంటే 4 విషయాలు అక్కడ చెప్పాడు. మనం దేవుని వాక్యంలో చూసినట్లయితే నీతిని, విశ్వాసమును, ప్రేమను, సమాధానమును వెంటాడుము అన్నాడు. అంటే అవి ప్రాముఖ్యమైనవి. ఎక్కడ వెంటాడాలి? మార్కెట్స్లో కాదు, లోకంలో కాదు, లేకపోతే లోక సంబంధమైన మనుషుల దగ్గర కాదు, కానీ ప్రార్థన చేయువారితో పాటుగా ప్రభువునకు ఎవరైతే ప్రార్థన చేస్తారో వారి దగ్గర ఈ 4 దొరుకుతాయి. నీతి, ప్రేమ, విశ్వాసం, సమాధానం. ఈ 4 ప్రభువుకు ప్రార్థన చేయు వారి దగ్గర మాత్రమే దొరుకుతాయి. ఎందుకంటే వారు ప్రార్థన చేసే దేవుడు ఈ 4టిని అనుగ్రహించేవాడు కాబట్టి. యేసుక్రీస్తు ప్రభువుకి ఎవరైతే ప్రార్థన చేస్తారో వారు దైవనీతి కలిగి దేవుని ప్రేమతో వారి హృదయాలు నింపుకొని దేవుని అందరి విశ్వాసమును కనుపరుస్తూ సమాధానం కొరకు వారు జీవిస్తారు. అందుకోసమే ఓ తిమోతి, నీవు యవనేచ్ఛల నుండి పారిపోయి యవన కాలంలో ఉన్నావు, దేవుని సేవ చేస్తున్నావు కాబట్టి చాలా శోధనలు, చాలా ఇబ్బందికరమైన పరిస్థితులు అపవాది దగ్గర నుండి లోకం నుండి కలుగుతాయి. వాటి నుండి పారిపోయి సంపాదించుకోవలసిన వాటిని సంపాదించుకోమని పౌలు తెలియజేస్తున్నాడు. ఈ 4 విషయాల గురించి చెప్పాలన్న ఉద్దేశం కాదు, కానీ సమాధానమును వెంటాడుము అన్నాడు. సమాధానము కొరకు ప్రయత్నించు, సమాధానంగా ఉండడం కోసం ప్రయాసపడు, దానిని కనుగొని సంపాదించుకోమని పౌలు తెలియజేస్తున్నాడు. అవును, ఈ రోజుల్లో ప్రభువు మన దగ్గర నుండి కోరుకునేది కూడా అదే. మనం సమాధానమును వెంటాడాలి, సమాధానము సంపాదించుకొని సమాధానంగా బ్రతకాలనేదే ప్రభు ఉద్దేశం. ఈనాడు చాలా మంది జీవితాలు చూస్తుంటే సమాధానం లేదు. సమాధానం ఎక్కడ ఉండాలి? అందరితో సమాధానం ఉండాలి. కొంతమందికి ఎక్కడ చూసినా అందరితో దెబ్బలాటలు, తగాదాలు, గొడవలే. ఒకరితో ఒకరికి పడదు, ఎవరితో కూడా వారి మనసులు కలవవు. దేవుని వాక్యం ఏంటో నీతో ప్రభు మాట్లాడుతున్నాడు. నీవు అందరితో సమాధానం కలిగి ఉన్నావా? అందరితో సమాధానపు ఆత్మను కలిగి ఉన్నావా? దేవుని వాక్యం మనం చూస్తే 121వ కీర్తనలో భక్తుడు అంటాడు, నేను కలహప్రియుని దగ్గర చిరకాలము ఉన్నాను, అయితే నేను కోరుకునేది సమాధానమే అని. దావీదు భక్తుడు ఆ కీర్తన రాస్తూ కలహప్రియుని దగ్గర ఉన్నానన్నాడు. ఎవరా కలహప్రియుడు? సౌలే. సౌలు దగ్గర చాలా కాలం ఉన్నప్పటికీ సౌలు కలహాలు పుట్టించేవాడుగా దావీదును హతమార్చి దావీదు అడ్డు తొలగించుకోవాలనే ప్రయత్నం చేశాడు, కానీ దావీదు మాత్రం ఎప్పుడు సౌలు మీద ప్రతీకారం తీర్చుకోవాలని ప్రయత్నం చేయలేదు. సమాధానం కోరుకున్నాడు, అందుకనే దేవుని చేత ఆశీర్వదించబడ్డాడు. ఈరోజు ఈ మాటలు వింటూ నీ జీవితంలో సమాధానం కోరుకుంటున్నావా? లేకపోతే ప్రతి చిన్నదానికి గొడవలాడడానికి, ప్రతి చిన్నదానికి నీవే పరుగుపెట్టి గొడవలు రేకెత్తించే వ్యక్తిగా ఉన్నావు? నీ చుట్టూ ఉన్నవారు ఎంత అల్లరితో, ఎంత అసమాధానమైన పరిస్థితులు క్రియేట్ చేస్తున్నప్పటికీ దేవుని ఆత్మతో నువ్వు నింపబడినట్టయితే సమాధానం కొరకే నువ్వు ప్రయత్నిస్తావు.
ఎందుకంటే బైబిల్ సెలవిస్తుంది, సమాధానపరచు వారు ధన్యులు, వారు దేవుని కుమారులని పిలువబడతారని మత్తయి సువార్త 5వ అధ్యాయంలో మన ప్రభువు చెప్పారు. నీవు సమాధానపరిచే వ్యక్తిగా, సమాధానం కోరుకునే వ్యక్తిగా ఉన్నప్పుడు దేవుని కుమారుడవు, దేవుని కుమార్తె అనే విషయాన్ని గుర్తించుకోవాలి. రెండవదిగా మన ప్రభు అయినటువంటి దేవునితో సమాధానం ఉండాలి. దేవునితో సమాధానం లేకపోతే నువ్వు దేవుని రాజ్యానికి చేరుకోలేవు. మరి ఎందుకు ఒక మనిషికి దేవునితో సమాధానం పోతుందంటే, పాపము మనిషికి దేవునికి మధ్య గోడలాగా, అడ్డుగోడలాగా నిలబడి దేవుని ముఖమును మనల్ని మరుగు చేస్తుంది. నీ పాప జీవితం, నీ అవిధేయ జీవితం, నీవు దేవుడి మీద చేసే తిరుగుబాటు జీవితమే దేవునితో సమాధానం లేకుండా చేస్తుంది. చూడండి, సమాధానం లేదు అని ఎలా తెలుస్తుంది దేవునితో? సాధారణంగా ఎవరితోనైనా మనకి గొడవ అయినప్పుడు, దెబ్బలాటలు జరిగినప్పుడు, చిన్న చిన్న విషయాల్లో మనస్పర్ధలు వచ్చినప్పుడు మొట్టమొదటిగా వారిద్దరి మధ్యన లేదా వారి మధ్యన దూరం అయిపోయేది ఏంటంటే మాటలు. వారు మాట్లాడుకోవడం మానేస్తారు. భార్యాభర్తలు కావచ్చు, ఇరుగు పొరుగు వారు కావచ్చు, ఎవరైనా సరే వాళ్ళకి మనకి పడట్లేదు అన్నప్పుడు మొదట పోయేది ఏంటంటే వాళ్ళ మధ్యన మాటలు తగ్గిపోతాయి. దేవునితో నీకు సమాధానం లేదు అంటే దేవునికి నీకు మధ్య మాటలు పడిపోతాయి, మాటలు కోల్పోతావు. నీ మాటలు దేవునికి వినబడవు, దేవుని మాటలు నీకు వినబడవు. చాలా మంది దేవునితో మాట్లాడడానికి అనగా ప్రార్థించడానికి ముందుకు వెళ్ళరు. దేవుని వాక్యం చదవడానికి కనుక ప్రభు వారితో మాట్లాడడానికి కూడా అనుమతించిన కారణం ఒకటే, వారికి దేవునికి మధ్య సమాధానం లేదు. దేవునితో సమాధానం ఎందుకు కోల్పోతున్నావు అంటే పాపము, అవిధేయత. ఈరోజు నిన్ను పరీక్షించుకుంటే, సరిచేసుకుంటే ప్రభుతో సమాధాన పడగలుగుతాం. మూడవదిగా నీ హృదయంలో సమాధానం ఉండాలి, నీ మనసులో సమాధానం. ఈనాడు చాలా మంది హృదయాల్లో సమాధానం లేదు. ఏదో కలవరం, ఆందోళన, తెలియని తొందరపాటు, ఏదో తెలియని మనసు వారిలో గలిబిడి సమాధానం లేకుండా చేస్తుంది. ఈ మాటలు వింటే నీ జీవితంలో అసలు నీ మనసులో అటువంటి సమాధానం అనుభవిస్తున్నా? నెమ్మది ఉందా నీ జీవితంలో? చాలా మందికి డబ్బు ఉంది, ఆస్తి ఉంది, మంచిగా చదువుకుంటున్నారు, ఎన్నో విషయాల్లో గొప్పవారిగా సమాజంలో పలుకుబడి కలిగిన వారుగా ఉంటున్నారే కానీ వారి మనసులో సమాధానం అనేది కనబడట్లేదు. ఒకవేళ నీ మనసులో అసమాధానం ఉంటే ప్రభువుని అడుగు, నీ హృదయానికి నీకు సమాధానం కావాలని. మరి ఈ సమాధానం ఎక్కడ దొరుకుతుంది? సమాధానాన్ని వెంటాడి సంపాదించుకోవాలని బైబిల్ సెలవిస్తుంటే ఈ సమాధానం ఎలా దొరుకుతుంది? బైబిల్ వాక్యం తెలియజేస్తుంది. యోబు గ్రంథం 22వ అధ్యాయం 21వ వచనం చదివితే, దేవుడితో సహవాసం చేసినప్పుడు మనకు మేలు కలుగుతుంది, అలాగే సమాధానం కలుగుతుంది. అవును, దేవునితో నువ్వు సహవాసం చేసినప్పుడు, దేవునితో సమయాన్ని గడిపినప్పుడు నీకు గొప్ప సమాధానం. ఈ సమాధానం ఎలా ఉంటుందో తెలుసా? ఫిలిప్పీ పత్రిక 4వ అధ్యాయం 6వ వచనం ఉంది, సమస్త జ్ఞానమునకు మించిన సమాధానం నీకు దొరుకుతుంది. ఈరోజు ఆ సమాధానం కావాలంటే ప్రభుతో సహవాసం చేయి. అవును, చాలాసార్లు నీ జీవితంలో అందరితో సహవాసం చేస్తున్నాం, మనుషులతో చాలా సమయం వెచ్చిస్తున్నాం. మొబైల్ ఫోన్లో కావచ్చు, సోషల్ మీడియాలో కావచ్చు, లేకపోతే ఏదో కారణం, ఏదో ఒక రీతిలో, ఏదో కారణంతో ప్రజలతో ఎక్కువ సమయం గడుపుతున్నాం. ఎక్కువ సమయం మాట్లాడడానికి ఇష్టపడుతున్న మనుషులతో. అయితే ఆ మాటల చివరిలో నీకు మిగిలేదంత విషాదమే కదా. బైబిల్ సెలవిస్తుంది, విస్తారమైన మాటల్లో దోషము ఉండక మానదు. ఎక్కువ మాటలు మాట్లాడితే ఖచ్చితంగా ఆ మాటల్లోనే నువ్వు దొరుకుతావు, ఆ మాటల్లోనే దోషం కనబడుతుంది. ఎంత తక్కువ మాట్లాడితే అంత ఎక్కువ విలువ ఉంటుందనేది మనం గుర్తించాలి. మనుషులతో అయినా సరే, ఎవరితో అయినా సరే, నువ్వు ఎక్కువ మాట్లాడుతున్నావు, నాన్ స్టాప్గా ఆల్ ఇండియా రేడియో లాగా మాట్లాడుతున్నావు అంటే ప్రజలు నీ మాటలు వినడానికి ఇష్టపడరు. నువ్వు ఎక్కువ మాట్లాడుతున్నావంటే ప్రజలు నిన్ను అంతగా అంగీకరించలేరు. అవసరాన్ని బట్టి ఎంత అవసరమో అంతే మాట్లాడితే మళ్ళీ మళ్ళీ నీ మాటలు వినాలని ప్రజలు కోరుకుంటారు. కొంతమందిని వదిలేస్తే చెవులు రక్తంతో నింపబడేటట్లుగా ఆల్ ఇండియా రేడియో లాగా లొడలొడ మాట్లాడుతూనే ఉంటారు. అవతల వాళ్ళు ఏమనుకుంటున్నారు, అసలు వినే సముఖత ఉందా లేదా అని కూడా గుర్తించరు. అవకాశం దొరికింది కదా అని మాట్లాడుతుంటారు. కొన్నిసార్లు నీ పరిస్థితిని బట్టి, నీ సమస్యను బట్టి మాట్లాడడం తప్పని చెప్పట్లేదు, కానీ ప్రతి ఒక్కరితో, ప్రతి స్థలంలో, ప్రతి సందర్భంలో అలాగే మాట్లాడుతుంటే నీ మాటల్లో విస్తారమైన దోషం ఉంటుంది. అది నీకు కీడు కలిగిస్తుంది. అవసరమైనంత మాత్రమే మాట్లాడాలి. కాబట్టి చాలా మందితో మాట్లాడుతున్నాం, సమయం దొరికినప్పుడు, టైం దొరికినప్పుడు, మరి వాట్సాప్ ద్వారా, ఫేస్బుక్ ద్వారా ఎంతో చాటింగ్ చేస్తున్నాం. ఆ మాటలు ఏమైనా ప్రయోజనకరంగా ఉన్నాయా? అలా మనుషులతో మాట్లాడే కంటే ప్రభుతో మాట్లాడు. దేవుడితో ఎక్కువ సమయం గడిపితే
ఖచ్చితంగా ప్రభువు నీ జీవితంలో గొప్ప సమాధానాన్ని ఇస్తాడనేది బైబిల్ తెలియజేస్తుంది. ఇప్పటివరకు ఈ మాట వింటున్న నీ జీవితంలో సమాధానం లేకుండా ఎంతో గలిబిడి, ఆందోళన, ఏదో తెలియని కలవరం, అభద్రతా భావం, ఒక రకమైనటువంటి అపరాధ భావం నీ మనసులో ఉంటే ప్రభువుకి ప్రార్థన చే, సమాధానం కొరకు ప్రయత్నించే, సమాధానమును వెంటాడి సంపాదించుకో. ఖచ్చితంగా దేవుడు నీ హృదయంలో గొప్ప సమాధానాన్ని ఇస్తాడు. మన ప్రభు యేసుకు ఒక పేరు తెలుసా? సమాధానకర్త. సమాధానమునకు ఆయన అధిపతిని వాక్యం సెలవిస్తుంది. కాబట్టి ప్రభుని దేవుడు సమాధానం ఇస్తాడు. ఆయనతో సమయం గడపండి. దేవుడు మీ హృదయాల్లో అటువంటి కృప దయచేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. దేవుడు మీ అందరిని దీవించును గాక. ఆమేన్.